호두가 제일 잘생겼다. 호랑이. 내가 쪼져놔도 야들이가 모르고 쳤슈. 이건 짜줬어. 눈을 주고 눈 안 주냐? 이거를. 그거 왜 얘네한테 줘? 어머. 별 좋은 거 아닌데 그거? 많이 먹는 것도 아닌데. 호두. 호비. 호랭이 다 먹어. 그 큰 걸 다 줘버리네. 없어. 니 왜 늦게 오노? 일찍 오지. 뺏어 먹어라 호랑이가. 한 개 또 집에 또 있는데. 그거 주지 마. 가을이 왜 나갔어? 집에 들어가. 일로 오지 말고 집에 들어가. 집에 들어가. 집에 들어가세요. 그래. 아니, 저기 있더라니까, 저게, 이서가. 요거 문 요거, 이거 집어 연다, 이런데 여기도 여서 지나갔으면 있어. 저기도 빨라, 가을이. 다 나왔지? 문 닫는다. 작으신 좀 내려가. 응. 가을이. 저 자식이. 진짜 별나다 저거. 어? 별나 가을이. 가을. 가을이. 응? 잠깐 나갔다 와도 좋은 갑네. 가을이 왜 저래? 뭐하니, 가을아? 응? 밥 먹으세요. 맘마 먹자. 들어가세요. 맘마. 밥 먹어요. 맘마 먹어요. 어? 어머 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 우리 용감하다. 우리 용감하다.
봄이가 저렇게 화내는데도. 야, 호리한테는 살살해, 응? 나 간다, 안녕. 잘 자. 안녕.